మనందరం గురక పెడతాం కదా! కానీ ఈ గురక ఎక్కడి నుంచి వస్తుందో మీకు తెలుసా? రండి చూద్దాం. మనం పడుకున్నప్పుడు మన యొక్క గొంతు మజిల్స్ అనేవి రిలాక్స్‌డ్ మోడ్‌లోకి వెళ్ళి మన థ్రోట్‌కి చాలా దగ్గరగా వెళ్తాయి. ఇలా వెళ్ళినప్పుడు ఇది అప్పర్ వేని బ్లాక్ చేస్తుంది. అప్పర్ వే అంటే మన నోస్‌కి, మన థ్రోట్, లంగ్స్‌కి కనెక్ట్ అయి ఉన్న వేని అప్పర్ వే అంటాం. ఇది బ్లాక్ అవ్వడం వల్ల మనకి ఎయిర్ పాస్ అయ్యే యొక్క నజిల్ అనేది చాలా చిన్నదైపోతుంది. ఆ చిన్నదైపోవడం వల్ల మనకి బ్రీత్‌నెస్ అనేది షార్ట్ అయ్యి, ఈ రకమైన సౌండ్స్ అనేవి మనకొస్తాయి. దాన్నే మనం గురక అంటాం.